구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요! 좋아요와 구독과 좋아요 부탁드려요! 좋아요! 구독과 좋아요는 사랑입니다! 바삭바삭 계란 매콤하고 달콤하고 맛있어요 팽이버섯 오징어 새콤달콤 오징어 너무 맛있어요 오징어 매콤하고 달콤해요 바삭바삭 많이 먹었지만 너무 맛있어요 후라이팬 딱히 질을 거 같아요 오징어 바삭바삭 오징어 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 닭다리 오징어 우유 맛있게 먹어주면 시청해 주셔서 감사합니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독 부탁드립니다! 구독 부탁드려요!